ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាបើយើងរៀនចេះដឹងខ្លាចជាអ្នកប្រាជ្ញធ្វើម៉េចឲ្យអ្នកល្ងងស្រឡាញ់ផងកុំឲ្យគេស្អប់ទេហើយបើយើងធ្វើជាអ្នកមានបានធ្វើម៉េចឲ្យអ្នកក្រនឹងស្រឡាញ់យើងផងកុំឲ្យអ្នកក្រចាប់យើងជាសត្រូវម្ល៉េះហើយធម៌ទាំងនេះព្រះពុទ្ធទ្រង់ឲ្យយើងចេះសន្តោសសង្គ្រោះគ្នាដែលហៅថាសង្គហធម៌មាន4ទី1ទានអ្នកចេះចែករំលែករបស់ដែលយើងបានមកធ្វើឲ្យអ្នកចិត្តខាងគេស្រឡាញ់ចូលចិត្តអសរសិលខ្មែរបានបញ្ជាក់ថារឿងមេយើងអាមេនុបនឹងបានប្រពន្ធខាតលក្ខក្នុងគ្មានចេះរាប់មិត្តទេគេស្អប់ពេញភូមិដល់ពេលលើក្រោយបានប្រពន្ធគ្រប់លក្ខមកប្រពន្ធនឹងប្រាប់ប្តីថាយើងក្រគ្មានទ្រព្យសម្បត្តិគ្មានញាតិមិត្តបងប្អូនទេយើងមិនត្រូវយកអ្នកណាជាសត្រូវទេយើងយកអ្នកភូមិផងរបងជាមួយយើងជាមិត្តយើងអញ្ចឹងហើយយើងបានត្រីបានអីមកយើងត្រូវចែកគ្នាទីបំផុតអ្នកស្រុកអ្នកភូមិស្រឡាញ់គ្រួសារនឹងគេចាញ់ចូលផ្ទះនឹងគេស្រឡាញ់ចូលចិត្តដោយសារកំណត់ដឹកនាំដល់ប្រសាធ្វើខ្លួនពីអ្នកក្រីក្ររហូតដល់ជាសេដ្ឋីដល់ជាអ្នកមាននេះហើយដែលគេហៅថាទានអ្នកមកពីការចែករំលែកទានហ្នឹងមេត្តានិកន្តតិមានតែទានទេដែលអាចចងមិត្តបានស្អប់អ្នកណាមួយសុំអីមិនបានកំណាញ់ចង់ប្រឆាំងជាមួយអ្នកកំណាញ់នឹងឲ្យញឹកទៅបើថានៅផ្ទះក្បែរគ្នាដួសសឡមួយចានហូចមានផ្លែឈើហូចចុះហូចឡើងថ្ងៃក្រោយព្រើកូនឲ្យយកស្អីបន្តិចមកឲ្យយើងដែរហើយអានឹងមសិយបាយបទុនចិត្តមហាស្នេហ៍អ្នកកំណាញ់មានតែផ្លូវឲ្យបានប្រពុតថាសង្កហៈទី1ទានអ្នកចែករំលែកអញ្ចឹងបានទោះយើងទៅនៅប្រទេសណាស្រុកណាដោយមកមានការចែករំលែកធ្វើបន់ធ្វើទានជូនដល់អ្នកក្រីក្រមានអីជួយកសាងអីជួយចែកអីនឹងទៅអានឹងជាសង្កហៈទី1ទានអាចចងមិត្តបានទី2បយៈវច្ចៈពោលពាក្យពិរោះភាសាជាទីស្រឡាញ់គេហៅថាសម្ដីសជាតិមយាតសពូចសម្ដីសជាតិមយាតសត្រកូលមនុស្សគេយកសម្ដីតម្រៃគេយកភ្លុករនាបបាក់យករនាបជួសបើសម្ដីហួសអត់អីជួសទេហើយអណ្ដាតជាអាចកន្លងបានសក់ទឹកផងពីព្រោះអណ្ដាតបុរាណាចារ្យព្រានប្រដៅយើងឲ្យចេះពោលពាក្យទៅកាន់អ្នកដតីពីរោះពិសាជាទីស្រឡាញ់គេស្អប់យើងក៏ដោយសារសម្ដីគេស្រឡាញ់យើងក៏ដោយសារសម្ដីគេបោកយើងបានក៏ដោយសារសម្ដីយើងបោកគេបានក៏ដោយសារសម្ដីបើដូច្នេះហើយសម្ដីនេះមានអធិពលមានពឹសមានពលបានគេថាអណ្ដាតនឹងគ្រោះថ្នាក់ណាស់និយាយឲ្យគេខឹងគេខឹងនិយាយឲ្យគេស្រឡាញ់គេស្រឡាញ់និយាយឲ្យគេស្អប់គេស្អប់និយាយឲ្យគេជេរគេជេរម្ល៉េះហើយការពោលពាក្យទៅកាន់អ្នកដតីចិត្តខាងលោកឲ្យពោលពាក្យស្រឡាញ់កុំបញ្ជោះប្រសោកតគោះបោះបោកឧបមាដូចថាយាយតាអញ្ជើញមកអញ្ចឹងណាស្លោនឹងមិនសូវជាឆ្ងាញ់ប្រមាណទេក៏ប៉ុន្តែពោលពាក្យអាក្រក់អានឹងមិនដឹងម៉េចទេប៉ុន្តែបើនិយាយពីស្លោនឹងឆ្ងាញ់ណាស់ប៉ុន្តែគេលើកដាក់លើតុបហើយយាយគាត់កំពុងហូបកាយញាត់កាយញប់គេមកថាយាយអញស៊ីច្រើនយាយស៊ីជ្រះជ្រះឆ្អាតជ្រះឆ្អាតអាត្មាគិតថាដូចជាលែងឆ្ងាញ់ហ្នឹងដល់លថាអញ្ចឹងដូចលែងឆ្ងាញ់បាត់ហ្នឹងណាហ្នឹងហើយស៊ីស៊ីមកបន់គេមកស៊ីមកវិចចូលបន់តែ1000 2000 ស៊ីឲ្យវិចទៀតដៃឲ្យតែប៉ុណ្ណេះដូចលែងឆ្ងាញ់បាត់ហើយប្របោមាត់ញាត់តែត្រឿបាត់ណាប៉ុន្តែបើសិនជាសឡនឹងអត់ឆ្ងាញ់ទេខ្វះប្រហុកអំបិលមុំរមុំអីលោកយាយហើយលោកយាយខ្ញុំអរណាស់បានជើញមកបន់ខ្ញុំលោកយាយខំពិសាឲ្យច្រើនលោកយាយណាឆ្ងាញ់ក៏ដោយមិនឆ្ងាញ់ក៏ដោយធ្វើមុខធ្វើមាត់ឲ្យដូចកំពុងឆ្ងាញ់អញ្ចឹងទៅលោកយាយចៅសប្បាយចិត្តបានមកបន់ខ្ញុំខ្ញុំអរណាស់យាយអាសឡមិនឆ្ងាញ់ហើយឆាន់ណៃហូបឲ្យខ្ទេចអស់នៅសល់ចានឥឡូវហើយបានគេថាមនុស្សមានបានតណ្ណាក៏ដោយអាសម្ដីនឹងវាសពពូចវាសតកូលគេចង់ដឹងអ្នកល្អញោមចំណាំមើលមនុស្សដែលវាមិនល្អសំបីឡើងលៀបឡើងយោះឡើងសាក់ខ្លាយជាអ្នកមានដែរចេញតែលក្ខណៈមិនល្អមកព្រោះសម្ដីមើលងាយគេផ្លែតអត់ដឹងតែខ្លួនឯងកំពុងតែអនុវត្តធម៌អត់ទេធ្វើខ្លួនឯងថាទឹកក្រំបាល់ទៀតប៉ុន្តែយកអាចបច្ចេកញរិតធ្វើមើលងាយគេមកនឹងសម្ដីបែបតកោះបោះបោកដាក់អ្នកក្រីក្រអ្នកតូចអ្នកទាបអូសម្ដីនឹងកំពុងបង្ហាញរិតខ្លួនឯងឲ្យគេឃើញថាឯងនឹងវាអន់បានអត់ដឹងអាឡៃសបងថាអញឡើងលៀបអញឡើងយុអញឡើងសអញអ្នកធំម្ល៉េះហើយផ្លិចគិតថាឯងកំពុងតែអនុវត្តធម៌អត់ណេះថាល្អកំពុងចង់ល្អចង់មានសាងប្លង់ក្រចង់ល្អសាងប្លង់អាក្រក់ដូចគេថាហ្នឹងបើដូច្នេះសង្កហៈទី2គឺពាក្យសម្ដីការពោលពាក្យពិរោះពិសាដល់គ្នានឹងគ្នាជាហេតុនាំឲ្យបាន
สกใดสอกเจกาสังครัวเนียในขนมสังกุมโดยขนมฉบับใส่เกถาหายก้นใส่สงวนเมฆมัดได้ครอนะเนียงายตามดาวฉบับใส่ครอมวยมันบานสมได้เปียตนติดในอ่อนเย็ดโจจัดครอมวยมันบานริกเกิดเคยเย็ดชงายจัดหายลางชัยสลาตัวเมียนเหมือนเมียนกระไดนาเปียปลายจ่อจ้าตื้อเกศรลังกำจัวจัดสมโอกำนั้นเหมือนเมียนอ่ออันหนึ่งเย็ดสันดานอ่อยุระบอพองบานการสกเซนสานกับปลูกก้นใส่ลูกเลิกลางท่าเรื่องครอเปียครอสมได้มันจะหายเงียดมันจะรอบรอเงียดนั่งไว้อดบานสับเตะจังเบิกเฮียเงียดตัวใบมันเมียนมันลูสลามันเมียนตะแต่ตะกระดาตะไปเชื่อลูกเยี่ยงจริงคุยมาพิซาสลาพิซาตะพิซาตายสันโอ้ยเอาแต่บานเปียปนัยกรอนนะจังอ่ะบานกิตาเมียนโยเงียดคลาดอังจัดนุ่งลูกได้กระทายลูกน้องไอ้เตาโจลบอลหอตะกระไลคุยขมิ้นเคยเอาไอ้โจลเตาตะนาไอ้ตะนาสัวมามัดลอยมัดสัวปีมัดลอยปีมัดแรงสัวดาวเช้าไล่บัดไอ้เตาปิชงายมันดังประตุกตุกนอยนามันดังกระไลสำระนอยนาจบไปลานตะเฮตะฮะเฮ้เตาแต่มาดองแรงเมียนอารมณ์เตาก็ได้คนนู้ลูกอัดเมียนรู้เรียรู้ไอ้ยี่มันติดอัตมาสมรู้ทันโยไม่แกร่งลูกอัดสกอลลูกมันเฮียนไปชวนกาลอัติปลในตำเนตตำนองเปียสำใดนั่งเวียนเมียนพอลบิบานนึงพอลจำนันจังได้บ้านลูกเอาสังกะตีปีไปเยาวัจจะตีใบอัตเถจระยะประพฤติไปยาวดอลคะแนนหนึ่งคะแนนตัวใบกิจูลก็ได้เกมจูลก็ได้ใจไอ้ก็ช่วยนั่งทั้งโอปามาโดยยังเทอร์สเปนเอาเกจลองแมนกิเทอร์ตัดดำใบเอาเกอเอาลอยยังเกจลองตัดบานลอยเกอเอาลอยเกมันเอาลอยไอ้อัดได้คือดำใบเอาเนี่ยหน้าก็ได้มัดยังก็ได้สตรายังก็ได้ครัวซายังก็ได้ครัวซาเกก็ได้ฉลองจ้อเทอร์ตำนาไอ้จ้ออันนั่งจังนะแกเอาแต่ประพฤติไปยาวดอกคะแนนคะแนนเอาบานไปย้อยดอกเกจ้อแมนท่าเอาเกจลองเตอร์นั่งโยสไอมาเอาขยมอัดได้บัดจำเอาขยมไม่เอาแต่ไหนนั่งเทอร์ตำนาเทอร์ไอบานสกสรุลจ้อดักประปนเตอร์เป็ดไอไอตอนจ้อประปนปลองฉลองเตอร์เล่ดักไอตอนจ้อผมไอเมนปัญหาขยมจังบานไอเป็นไอได้เอาแต่ไหนบานสกฮะบัดท่าชื่อทงนไอประเวนดอกคะแนนดอกไอมาโยเตอร์เป็ดไอตอนแหวกขาดจ้อฮะจังเอาแต่เกบานสกจังไอจำในตีบุญสังกะฮะโลกหาธาสมานัตตาตุ่มเละเมนเนี่ยทวีคลุนนั่งกำเอาเลือกเกเปตุกใบเมนบานอย่างนะรีบอากาศประเคริยาจะรักเมริยสามันโดยเกโดยไอ้แต่นางหอยจิตสังกะฮะรู้ในขนมสังกุมบานซอกมนุษย์ได้เจ๊กเกิดกูเจ๊ขนมปปุตตศาสนาโลกหาธาบันดัดเปียธาบันดัดสำดาวแต่เลือกบกโกลนาเมนทอบุญตีมวยหาธาอัตสัตถิตื่นเรียนคลุนไอ้ทวีคลุนไอ้ปฏิบัติคลุนไอ้เนี่ยเมนจุ่มเนี่ยเมนหลับแต่เพียบสั้นตีปีประสบที่มาดักนองเนี่ยดตีบานละอ่อนได้ตีใบสังกะฮะช่วยสังครูดอนเนี่ยดตีชิกาเอาเนื้อตรอบสมบัติเอาเนื้อจมเน่ดังหรือก็ใจลมเล็กสิกระไดซอกดูเฉียบบริจาคก่อสร้างนี่ก่อสร้างดูเฉียบไปยอดดอนเนี่ยดตีนั่งไงไอจมในตีบุญเกี่ยหาทากับตันอยู่ชิเนี่ยดังก้นมันเพลิดเมียตุพูมันเพลิดเจี๊ยบมันเพลิดสก๊อตเป้มันเพลิดกำนัดมันเพลิดเยตาโยมีดทลอปโปทลอปใบยืนปิโต้เมนทับบานสกบานสรวลตะดอลตีนิตีนุเพลจีดเพลกำนัดอัตเต้บกโกลนานในแต่นักดังคนจีดดังคนตะใดดังคนถนัดดังนอมดังคนเมียดาใบดาดังคนครูอุปเชียเยจ่าสอบแบบอย่างนี้บกโกลต่างอ่อนในหอยได้เฉียวท่าบนดัดเมียนทอบุญประจำคลุนบกโกลในไอ้โรแมนจูบแต่เรื่องจูบใจขนมชีวิตนักขนมตีนิดาวิซายืนเมียนทอดาวเกี่ยหาธาทอรบสอบบุระทอบันดัดสังกะฮะทอนนึงคลวนหายบ้านก่อสร้างจิตสเปียนนี่ดามใบช่วยรุมเล็กตกดอลไปชี้จนในขนมดำบอลนี่กาเปล่าปลาดามใบชี้ไปยาวเรียงเรียงคลวนแต่เจ้าให้ใบยังกึศแต่ตามพระพุทธศาสนาวิ่งโดยใบยังกึศปีไปยาวปัจจุบันยังเคยตัวในไทยปั้นใบยังกึศปีพระพุทธศาสนาวิ่งปีเรื่องบอลปีเรื่องก่อสร้างปีเรื่องอันในซองวิ่งยางนาเธอเรื่องสร้างสเปียนเนี่ยสร้างสปีนนี่รอบโจลขนองประพุทธศาสนาเกฮาธาบานบนตังยุบตังทงไงยมเมียนเตวดาอองมุยโจลตุตูลซัวประอองในขนองสัตตะเมะสวติปุ่มเปิลเตวดาสังยุบกัมปีสังยุบธนิกายสเกียทะเวะทับบอปัดประอองดอจมรานบนรมแมนจมรานตังยุบตังทงไงดอลบกุลปุ่นหน้าหายบกุลปุนาตุดาบริโบดอยทอประกอบดอยสารนึงตะการสถานสัวป้องเทวดาลทักเกสังติวิจรตาวจะสติปัญญประวัติเตะธรรมธาไซละสัมปันนาวเกจเนสักเทียมินุประพุทธก็ฉลาดตอบมาวิ่งแพร่ท่าอารามรูปาวนารูปาเยจเนเซตุกะระกาปะปัญจอุตปานันจะเยตตันเตอุปัสยังเตสังติวิจรตาวจะ
สตีปอยังประวัติเตะธรรมะทาสัยละสัมปันนาเตจเนสักกิมินุมบอมรมแมนจำรานเตียงยกเตียงไงดอลบกลปุนาดอลบกลปุเนี่ยเนนากอสางอารามรูปาคือกอสางส่วนเชบาดำดำเชื้อพกาชิลมอส่วนเชบาเจปาเจไปเมลตัยมาห้องแต่ยองยุทธกาพกาโนนใส่กลาบรมโดนเรียบจอมตีกลายวอดวารามฤตีนามุยดำใบอ้อยเกเมือเตเคยเมียนร่ำจัดซอสไรสบายหาทารามรูปาเนนิไอบานบนตั้งยุทธตั้งไงมุยมวยเต็ดวันเนี่ยรูปานานาดำดำเชื่อปรีทมทมปิกกี้กับก็เบงเนียงนวลจันมะแปนปิกยุงหรือก็สวายดงขนาวรบบนาเก็บปลาปลาเชื่อจิ้มลุกเชื่อแต่เจ็บแต่จมเอาเก็บเชื่อรอบตั้งดำดำเชื่อดำปูดำไอสับยางนั้นเนี่ยดำดำเชื่อหนังเนี่ยทายระซาดำเชื่อเอาเก็บเชื่อเอาเก็บบานแต่เจ็บมาลุกส่วนนี้บานบนตั้งยุบตั้งไงติดปีนี่เกี่ยหาท่าวันเนี่ยรูปาเยเจนีเซตการกาเนนากอสางสเปนกอสางสลาเรียนกอสางบันตีเป็ดกอสางพลื้อถนอลหรือกอจังพลายตุกดอจำลองดอเนดอตีเนนี้บานบนตังยกตังทั้งไงโดยเฉพาะเนกอสางสเปนนี่ขนมท้อรอบโจยเยเจนีเซตการกาเนนากอสางสเปนกอสางพลื้อถนอลสมรู้ดอจราจอทเวตำนาดาวยกดาวทั้งไงเนนี้บานบนตังยกตังทั้งไงเกชลองยุบบานบอลยุบเกชลองไงบานบอลไงไอ้บาเยิงกัดมือตัวประกันชิงฮันโลกมาจานโลกชันบานมาเปลไอ้ประกันสบองจิปโลกมากับเพลย์เปล่าบานปรามประมวยชั่นนำไอ้ดอลลาร์ทเวสเปนในมวยมันดังประมาณชั่นนำที่บานบอลยูเชียงเกบานบอลแวนเชียงเกมันตายปะเนาะบานบอลตั้งยุบบานบอลตั้งไงปีพรุ่งเปลยุบก็เกชลองเปลไงก็เกชลองเปลประกอบเกชลองเออยืงเนี่ยมาจ้ากรอนน่ะเตรียมอ๋อบานบอลระหูแต่ใช่เอาแต่เกิดฉลองสเปียนยืงยืงบานบอลน่ะมัดก็มาฉลองสตรีก็มาฉลองบองก็ฉลองโฟมก็ฉลองครัวซายืงก็ฉลองครัวซาเกก็ฉลองมันไงมันไงมันดังประมาณเนี้ยเบิกเกิดตื้อมันเนี้ยบอลมาฉลองใช่ดอกเนี้ยดอกฉลองใช่เบอร์มาโรยเนี้ยมันมาโรยฉลองบอลได้แต่งยุบแต่งไงบัดโดยฉันให้เนี่ยนาก็สางตีอปสัยก็สางสเปียนนี่บานบอลบานแต่งยุบบานแต่งไงไอ้มวยติดอุตปาณัญจะเนนาคอสางเครื่องตัดจิกอ่างจิกดงจิกสระตะแปงสังบังบัวเถื่อจิกเป่าเปียงเถื่อลังเถื่อทงเถื่อกะลอปนตรงกะไลงุดตะกิทับกิงุดกิปราวตาบ้านบนตั้งยกตั้งไงได้เนี่ยคอสางอ่างตะลู่ตะบักสังตะไอ้น้องจิกสระจิกดงน้องไอ้บ้านมวยติดอุปไซเนนาคอสางตีสลาสำนักพระอาศัยปีกดปีสลาปีเปรียบเฮียปัทโนปเจดได้สลาโชตีในนั้นบ้านบอลตั้งยุบตั้งไงได้โดยเช่นนี้ปปุตตรงสำแดงพระเทวดาหนุ่มจังหายปองท่าเตสังติเวจรตาวจะสเตียปัญญังพระวัฒเตธรรมธาไซละสัมปันเอาเตจเนสักเกมิโนบกกลนาได้ก่อสร้างสปีนก่อสร้างสลารินก่อสร้างอ่างเต็กก่อสร้างดำดำเชื่อจิตีเชื่อการส่วนเชื่อบ้านหนึ่งตีสำนักพาใส่ตั้งอ้อนี่บกกลนาหายรวมแบงบานบนตั้งยกครบตั้งไงบกกลนี่หนึ่งบริบูรณ์ดาวท้อประกอบดาวเสาหนึ่งไปการสถานสู่น้อยยังไม่กันไหนขนมท้อโลกสำแดงฉลอยทันจังโดยเช่นนี้เนี่ยก่อสร้างสปีนนี่เกิดเคยทับบานบนคลังแมนนิยินิตินปีเศรษฐีมวยปีสมัยปุถะกาลกอดนังกาเจมหาเศรษฐีเมียนทรอบสมบัติสระสระนะถ้าปีมลเมาทเวบอลไอปีมลเมากอดนังเคยพลอยไปปะเปะปะปะไปผู้ละบาปไอกอดอันนั้นเป๊ะแต่โยหรือโยอักเมาขบาลขบายน้องช่างเวรังรังนะขบาลยังก็รังเลยแต่ขบาลยังเป็นมูลดาวบาขบาลขบายเป็นเมียนขบแปดไปเลยใช่ละจวนเชิงด้วยเวสรูนกอดแต่หรือโยอักช่างขบาลขบายนึงโยมาตึงเรียบด่านึงพบนึงเอาขี้ตุ่มไปเลยเราเลยดาวมอตั้งเชียนจวนจวนเลยอาคาบาลกับใบหนึ่งตั้งดาวติดถอดแต่เฮ้ยกวาดเถื่อจังอ่านนักวิทย์โดนจะสเปียนมวยได้เอาเกชลองพกบาดเลยสรุปละอ่านในซองกวาดเตะอ้อนังบนกวาดเถื่อแต่ปนังกวาดติดการขนมทานสู้อาการยูโดนละจ่อตลอดมาการชีมนุบาลชีเศรษฐีเมียนตรอบสมบัติสะดอกสะดอมมาพี่ไอ้มาพี่ช่วยจิมลองเกอเอาเกเมียนเอาเกบานนุ่งอ่ะเกย์ตะเถื่อใส่เกย์ตะลุ่ดโดสำหรับฉับบานตรอบสมบัติช่วยจำลองเกย์เอาไปฉับบานตรอบสมบัติน้องคนนี้เอาเกย์เมียนเอาเกย์บ้านน่ะเกย์ตะเรียนเอาไปฉับตอนสลาตอนมังคิงเอาเกย์ฉับใจฮะยังไม่คนนี้เกย์ตะเถื่อกายตอนมังคิงเอาเกย์บานสำหรับจบใจอ่ะบัดโดยฉันช่วยเกย์เอาเมียนตรอบช่วยเกย์เอาเมียนเล็บเอาเมียนยุ่งเอาเมียนจำแนกสับยางใบมาไปกอดช่วยเกย์ครบหมกเกย์ตะเป็ดเกย์ตะเรียนเกย์ตะเถื่อกายเกย์ไปยับดาตามพลอยกอด
อาดิดักขบาลขบายนั่นก็วิลื่นเชียงเนาะเฮ้ยนั่งกรอนแต่ขบาลขบายพร้อมการลางมอบานเสร็จไทยปนังไอเจ้าตำรอมยังสเปียนลังเจ็ดลองเจ็บบักลานวังขมิ้นเตอร์ไอฟองเจ้าดังบอลแบบปนหน้าเนาะโยมในห้าวไออาในซองบอลนี่เย่ปีกับวังประเทศเนาะวิ่งชีขมิ้นกูขมิ้นขบายเนาะซ้อจันปีเน่เคยโลกจันปีปรีมาคลุมจีโป้ตั้งห้ากระดาษเชียร์ทลาตึกกับเมย์เชียร์โยมาไว้ทัวร์จะมาลบประเด็นโลกจะนำแต่ลบคลุมจีโป้แต่นั่งก็มาลบคล้ายลบมาลบให้เว็บบานไอ้ก็มาลบโลกก็มาลบได้โลกมาคลุมจีโป้แต่นั่งตัวโลกในขนมปรีโลกอตอนคลุมไม่ลบด่าจีโป้หรือคลุนสันดาริปโจพุ่มันลบคลุมจังเต้คลุมกรอมมาลบนั่งสู้ทั้งไอ้คลอยม้าเมย์เพลียงเคลียอะไรนั่งไปจีโป้ระบับใบมันอ่ะเคยโลกมาโชว์ขนมพกขนมระบับนั่งเวอร์การ์ดตึงจูนได้ขาดยอมมาจัดดักตึงรีบโดยเฉพาะโดยยังทารุดอมทมอคลาดได้ขาดคลาสไอคลาสยอมมากราเราไปสะอาดสำหรับกิจโอตุ้มจวนเลยนั่งตึ้งก็มาวิปลาพอกไปแจ้ให้ขมิ้งก็ไปนั่งไปฉลาดเพื่อตะปนังได้โยมให้โลกเคยยังโลกตึ้งตุ้มเลยทมอเลยได้ขาดกิจรีบเอาสูรนั่งคลุมอยู่ปอต้องได้สูรมายางได้นะอันนั้นโดยยังเพื่อประดับงูตึ้งแก่หาจะสเปนได้เพื่อประดับตุ้มงูตึ้งประดับไอเอาไปสูรจังนะสำหรับแต่โลกนั่งเพื่อจังเตยกอดแบบเตยอ๋อขมิ้งกับใบซ้อโยมไอ้บานซกมาชีดน้องซกสบายหรอโหดดอลเดอสลับเตยติดการขนมทานซัวอ๋อกาดอยู่ดอลเดอจอมาตลอดชีมนุนั้งบานกาจีเปรียกกับวันปะเตะเนี่ยอ๋อเปรียกละครเดอเตยโลกชันหายโลกสังโลกสมระขนมกอดขนมสลาขนมเปรียวเฮไอ้กับวันปะเตะนี่อ๋อเตยแต่โลกชันหายโลกเตยสมระเนยทานซัวกับไล่โลกทรวดติดการมนุนเมียนดามเชลเตปีนเป็นน้องดามจะได้ลูกทรัพย์เพื่อมาลบโอเคต้องไปตัดดอกตบในทามสัวกลายเป็นลูกต้องตัดเจ้าในจมนะจังลูกช้างให้บัดปีวอดมาสบอมาสบอลูกก็สร้างในทามสัวให้บ้านลูกจอกมาวิ่งเปรียกกับบ้านปะเตะหนึ่งให้ได้โอเคกรุบเก็บโบชีจัดตกทับเปรียอารหันมาอ้องได้กงในตึกนิรดายในประสามปุตนะจะให้กับบ้านปะเตะอยู่ยุคลายมาชีเปรียความปะเตะเปรียความปะเตะน้องตามปัดเปรียกับบ้านปะเตะให้กับบ้านปะเตะนี้บ้านเมาปีเขมรกับใบได้เจ้ทวีมาโชว์บายจำลองเกดทัวร์สเปนจำลองพอกโอเคจังได้โลกบานจัดได้สัตว์จัดไอ้กำราสำหรับกิตุมกิจวันไอ้เลยเนี่ยคือโลกบานสอบจำรันเปลี่ยนพอตกพอไปบัดให้โยมเมื่อคืนนะจังเนี่ยทัวร์พลอยเอาเกจลองในหาดูจีเอาเกจลองปิดตกตะการสอบจำลองปีลมบ้าตะการสู้ฉลองตลอดสิกได้สอกฉลองตลอดสิกได้จำรานได้อาตมาเปรียบเทียบมันจังบัตามนุกระปงตะชื่อประกาศประกันปรองยอตะเป็ดได้อะไรออกตุกฉลองอะไรโอกัดตึกนั่งฉลองจอดฉลองล้างเติมดอกเป็ดพังกำดังได้บริโภคในหายเชื่อมเชียวบายมวยช่วยสมรู้ดอกสิกได้สอกระบอกมนุบ้านเจริญนั่งแบบบ้านสิกได้สอกนะตลอดมาวิ่งนะสอกข้าสตีตามเมธีวีสอกขังสาวอาทิตย์แก่จะเตะเนี่ยนะเมียนแปดปราญาเอาสิกได้สอกดอกเนี่ยดอกตีสิกได้สอกนู่นรู้แม่บ้านบกคลุนยืนวิ่งจังหายบานเชียงในประสามาสัมปุตยงเนี่ยได้พระองค์เชียสดัดเนี่ยปราดเชียกัมปูเนี่ยปราดเชียเนี่ยจำลองสัตตนิกอยพอดจ่าตกพระองค์จำลองครูนพระองค์บานตกบานซอกพอดตกบานซอกให้จำลองมนุษย์บานสิกได้ซอกจำร้านคือพระองค์คัดคอมเชียยิ้มสันซ้อมบันตุ้มสร้างในบารมีเนาะปีดามตำบงลาวก็พระองค์ทัวจิตสเปียนจำลองจังได้ปีประสามาสัมปุตปนิมตีปังกอตระดังลางขนมโลกนั้งปปุตยงนั้งโยนโยกำนัดกาเชตบอชมุสเมตะบันดิตเป็นโนไอ้ไปเชื่อจนกีอารัตเนียงประสามาสัมปุตโจแต่ขนมเปรนโกหายกีตรีบจอมพลอยสำหรับปปุตยงเมาหายรีบจอมพลอยกีนอมคณีใจเนคลาโยปันเนดอมเนคลาโยปันเนไม่รีบจอมตันเนรีบจอมตันโนใจตึ๊ดแต่บอหนังเมาเคยกีกระปงแต่ทเวพลอยจังส่งกีมาดอมได้จองบานบนเกดได้ส่งเกมาดมเกเอาเองมาดมเตอร์วะเกได้ยอมมาเถื่อกิเลือกได้จะเกดักสำราเกดักกระติดทมอเกดักไอสอบแบบยางอ่ะไม่ตามมาใจกระติดเกสมัยนงประสมเถ้าบันดิตนี่ปองโลกอาเปรรึกบานได้เลือกเถื่อพลายนั่งได้รึกบานได้ปันดลูกจองเปรกำลังปุลกามอยู่บานบนชานดอลคอมเถื่อได้กำลังเถื่ออัดตัวอันหายครับแต่ปปุตเยียงเมาตำร้องโยมปปุตยิงมาปะทอดยอดให้มันดังเถื่อมัดยอดคลุนไอ้นั่งแต่กราบเถื่อสเปียนอันอสอนมาด้อมนู้นมันตอนหาวนู้นยอดคลุนนั่งแต่กราบเพลย์นั่งป๊อกเถื่อจีสเปียนเอาปปุตฉลองปปุตโลกตรงยิงจอนฉลองจวนเลยสมัยตะบอกนั่งจอนนั่งยิงฉลองดาวมาดอลตรอยทางในมาพิคบซังมันเห็นจวนกับเวียงตึ้บานปปุตสมได้ปราบพิคบซังท่ามันเรียกพิคบต่างหลายตะบอกนี้นะบัวน่ะซองไข่มาแซนกับเตี้ยนังกระชีปปุตมาอ้องจำลองสัตว์พอดตกพอดไปปปุตนุ่มเมนเนียมทาประสามณะโกดอม
ตะบอนนี่ก็ปงตะสร้างบารมีอนาคตตื้อหนึ่งบ้านพระชีพปุตตะเนียมสามนาโกดอมรอบปีนี้ตื้อบุญน่ะสองใครหนึ่งมวยแสนกับติดดอลายหายปองยนโยกกำนาปีน้องเมาก้าจิตเตวดาชิมนุมนุเตวดาสร้างบารมีจอลางจอลางมอชีพจองกร้อยบานกาดมอชีพปุตยืนหนึ่งเองบานตราดังเฮาจำลองสัตว์พอดตกพอดพยโยเมื่อแต่งนี้มาปีไอ้มาปีอานิสองพระดำตะบงมาปีกอปีกาโกสางสเปียนยังได้ปีตะบงแล้วก็ทัวสเปียนนะว่าแมนทำเป็นบนตะมยางนะปะองโกสางบารมีดอกบารมีสามสับโกสางครุฑตื่นทั้งอ๋อไอ้ขนมนั้นก็เมียนมาพนัยโกสางสเปียนโกสางไอ้ได้ให้มนเกพังตังไปจนนอนสมัยแต่ตะบ่เขาหยอกลวนไอ้ทัวจิสเปียนเด็ดของเราไอ้จังเคยทาบานพอลบานประยาวสมบามนะบานจะโยมเย็ดเมียนเทียชราโกสางสเปียนสำหรับเอาเกชลองหายการทุบบอลฉลองสเปียนในเทศสาวก่อจิกาอันุกรัวดอกปุถบอระสัตตังอ้อได้มันบานโจรวมปัจจัยก่อสร้างสเปียนนั้งอ้อยบานจำนายบอลได้โยมเย็ดบานเชยมาโจจับแม่พอลรวมบอลจมวยนั้งก่อชมัวท่าบานเชยจำนายมาจากสเปียนนั้งเก่งไงได้เมนบานตะแนมาจากสเปียนนั้งยิงมาโจบอลไงนั้งก่อชมัวท่ามาจางเก่งไงได้บานกิฉลองนั้งอันุกรัวดอกเนี่ยมันบานโจลไปมนพ้องหายฉลองในเทศสาวคือยังสามกีทอระเวียงเขียนหนังเขียนพังใบยังมันฉลองเทศมาเนี่ยใหญ่คลาสกับปงอาเจ็ดปลายใหญ่คลาสกับปงมาดำใบเนื้อเตียเรียงเรียงคล้วนดาวสามเมียนกามิธีบอลฉลองสเปียนนั่งก็ยังมาชมเขียนยังสามกีทอมวยเตียการการจำร้านจีบบอลระบอบยังพองได้โปรธาเบอร์สันจะยังมันทัวบอลนี่ยังทัวสเปียนแบบบานบอลหายปั้นได้มาทัวบอลในเตียสาวบานบอลมาชุ่มลางแถมเตียประเกณฑ์ชิงหันประสองก็บานมาฉลองหุ่นมาเตียไอ้สตับโลกเตสนาก็บานมาเกิดมาเตียจำร้านเปรอะประดับก็มาเกิดมาเตียประเกณฑ์เพศเจ้าก็มาเกิดมาเต้นจังมาจอบบอลฉลองสเปียนในยังการบอลบานมาสินทักเตียนจังให้บานเกมมาเพื่อบอลฉลองไว้ฉลองไอ้พอดไปอันพอดไปกำนันไอ้พอดไปมัชชาเรียก็มาจอบจิมเปียทัสเปียนอันดับบอลอันลอยอันจับไปเป็นไอ้เต้ดักเชื่อสมบัติซาเทเรนนะหรือก็ตกเอาเกปลาปลาเจาะก็มาประกันไทยอันเห็นฉลองในสเปียนเกสเปียนไอ้ออกเตะไปยาวตั้งอ่ะคะแนนอันนั้นฉลองไอ้พอดไปจัดกำนันไปจอบจิมเปียวัววัวคลายการเตะเชี่ยกลาจินเจาะมาจำสเปียนการจิปุในเชียงแกะมาแอบแอบกับแบบสเปียนจำสเปียนไอ้โดยเฉพาะจัดกำเอาไปจอบจำเป๊ะได้ได้สละกำเอาเนื้อหล่ออะไรอันมันกลัวซะไว้ประตูเลยติงลานที่ไม่ได้จะทัวสเปียนบานเลยมาโดยเฉพาะไอ้นอมกับปุบบอลบ่ายจังมาฉลองได้จัดสละเอาเชียร์พลาการบอลดำรองเต้ปมเป็นเจตนาแตงใบเป็นปอบเจตนามุ่งยนาเจตนาอัปราปราเจตนาไอ้มันแต่ปนอติดสอดนอมขณีสดับปทอเตสนาขนมกำวิธีบอลฉลองนี่เจ็บปัจจัยเจียหัดพอลมวยทัวเอายืนนางไอ้จะเสียคล้วนมารอเปล่าตรึดามใบฉลองเจนเสกใดตกขนมวิลวัตต์สังสาเกฮาร์ทันโลดฉลองเจนยมปีอันลงตั้งบุญยังเพื่อสเปนนั่งฉลองสเปนนี้โดยนอมบริษัทฉลองมันลงตั้งบุญได้กาโมแค่ปวูแค่ติดเท่าแค่อักเวจูแค่ได้เชี่ยจุ่มนนได้เชี่ยอันลงจนเปล็กซ่าไอ้รองตกไอ้วลขนมวิลวัตต์สังสารลงคือกามโมแก่คือสิกดายปัฒนาพวกแก่คือพบไอ้ยังการมาดองรุ่งแปดมาดองเตปดามาโน่นนั่งแต่ท้าวแค่ใจแต่โยคอนแย่โยคอนเจ้าบ้านจะเตียนจัดเตียนกายนั่งไอ้เถื่อกามข้อตื้อวลเลยขนมนั่งไอ้อาไปจูแค่สิกดายเงินเงินเงินงงเงินงงได้ยังแบบบัดบังเรียงมันเอายังจันพอดอะไรยังนอนขึ้นฉลองจันยังไปยันลงในบ้านดอยสาไอ้อะไรยังฉลองจันไปตกลำบากดอยสาสเปียนจ้องฉลองจันไปยันลงในบ้านไอ้เถื่อสเปียนโลกธาสถียะตะระเตอาแข็งจองฉลองจันปินลงนังบ้านตอตะเมียนสถีอาปมาตินเนี่ยอันเวียงฉลองเวียนวัตสองสามหาทุ่มเทนิตะบ้านดอยสิกใดมันปมาตวิริยะตกมาเจตฉลองจะสิกใดตกบ้านตอตะเพียยิมปัญญายะเปรศเจตฉลองสิกใดมันบริสุทธิ์ไอบริสุทธิ์ตะบ้านดอยสาปัญญาอะไรยังฉลองลงในบ้านดอยสาสถีดอยสาสถีแม่ไหนอ่ะถ้าดอยสาสถีแม่นะบุกกองตะเมียนสถีมันมาเอาเถอะเยตาจ่าจังนะปัญญาชื่อจะแก่ชื่อจะกงปะบะเพลย์ชงายเปียชงายเนี่ยคลาเนอร์รอฮอสหรอดอเมริกไอ้ก็ต่อสู้มาได้นั้นเบิกกอมเมียนเสถียรมันมาเต้สเถียรปีเจาะเสถียรจีปูเสถียรกาละเสถียรจีเครื่องจมบังจมบังจมวยอาศิกได้ขึ้นลาเถื่อนแหละได้เรียเรียงน้องศึกใดกำนันยังน้องว่าสถีสนัยฮะสถีนั่งเฉจจัวการบัดจัดจัวเฉมวยประปุตตศาสนาไหนโอเตียงตะนาเอาประคายนะก็บรรทัดได้โปรดโดนตาขยมชื่อเป็นจังมอดเฮาขยมเป็นวัตถุทอปไปในศาสนาขยมเฮาสถีน
นียวีสเทียจีเครื่องจุ่มลองตรอบยืนนังไอ้ตัวยืนสลับเตอร์ว่าอดเมียนเฟอร์บอนอดโยเตอร์โดยที่ปนเบิดเฟอร์บอนกำวิตาตายหมอกกัดจอมหมากลายเมียนบานที่ปนเบิดอดเมียนเฟอร์บอนสลับเตอร์เตอร์ตะกลุ่นเตอร์ตกตรอบโอเคต้องอ๋อติดการขวาบอนกัดจอมหมากลายอ๋อประเดี๋ยวฉันให้สเทียจีเครื่องจุ่มลองตรอบหนึ่งตัวที่บานเกิดท่าสเทียทันเนสเทียจีตรอบสัทันตรียะสเทียจีทุ่มตะเมียนสเทียให้ในอเมริกในปรังกาณาดาก็มาปนเบิดอดสเทียเตปีจะมาปิสเปียนก็มันใช่มาได้ไอ้ประธานเมียนสเทียช่างไงก็มารู้ได้บางกิธาสเทียนี่เฉียดถมนะไอ้มนุษย์เมียนสเทียเกจินำไอ้ทำมนุษย์เมียนสเทียสเทียได้ลาชลองลงนั่งเตารู้นั่งเกจินำมนุษย์เมียนสเทียเมียนแหลกนักใบอย่างตีมุ้ยมนุษย์เมียนสเทียนี่โจลจัดสดับเนตสนามันประกันทะโลกนาจานาเตโจลจัดสดับเตสนาคาปรินปัดดาวคาอปรมระบอนลูกครูศาสตราจารย์เนี่ยปราชญ์เนี่ยขอตรอย่างนะสดับยอมมาพิจารณาเราแฮทพอลกลายนาละอ้อก็อ่านระบบตามกลายนามันการก็บอกเจ้าโจลจัดสดับมันประกันเอาแต่เนี่ยโจลจัดสดับทอเตสนาสดับเปลี่ยนเปลี่ยนปัดดาวหายแต่เนี่ยเมนสิทธิ์และคณะตีมวยและคณะตีปีคือโจลจัดสวายโรคจูบเนี่ยปืนปืนละอ้อจีเนี่ยเมียนกุลทอจีเนี่ยโบจีเนี่ยกันซัลจีเนี่ยเตียงตรองจีเนี่ยปฏิบัติตรมตรุละอ้อใส่ละตั้งเตือนสนะกาเมาโจจัดสวายโรเนี่ยเมียนเซลเนี่ยประพฤติละอ้อเจตเตอร์แซกุบตัวรอบอันจมูกหนึ่งเนี่ยละอ้อไอตีใบเตียนนั่งโจจัดบอดิจ่าเตียนตามเมียนตามบานแต่ตัวสะดุดสะดังเจตช่วยใจรุมเล็กบดอยชนะเนี่ยน้ำมินและคณะใบยางนั่งเกี่ยหาวทันเนี่ยเมียนสิทธิ์ไอไอเมียนสิทธิ์บานมาถอยบอลนังการไอเนี่ยเมียนสิทธิ์อันในซองในเนี่ยเมียนสิทธิ์นี่นังบานยางนาได้ประพุทธอันกรุมนเกปองตราดังอันกรุเนี่ยเมียนสิทธิ์มนเกปองสำแดงทอเอาไอมนเกไอบานชูบนังเปรียบานสดับทอมนเกปองนิมนโจลเตอร์มนเกยังบานตัวรอประพุทธนังมนเกก็ดาวิซาแต่ยังเมียนสิทธิ์บานสดับทอมนเกชูเปรียมนเกสับยางนังโลกสำแดงใจหยมมนุษย์ยืงได้ตื่นตีนาคลาก็ตื่นจูบซอกคลาก็ตื่นจูบตกคลาก็ตื่นบานจูบจีคลาก็ตื่นมันบานจูบจีแต่รอแต่ตัวเตียนแต่รู้ในตีจะตีไงเนี่ยคลาตื่นนาเมาหน้าเช่แต่จูบเลียบจูบเฮงจูบซอกจูบจำรันเนี่ยคลาตื่นเช่แต่จูบซอยตาปีประเภทนั่งเมาไปไอเกทานเนี่ยดันเมียนปจีไพรเตนาเกสลังเกโจจัดเกบูชีจินเนจินิรอนเมานั้งเกทามเมาปีนันนั้งมนุษย์เมียนสิทธิ์อานิซองระบบสิทธิ์เต้ปีปรุเรื่องราวนี่ปีสมัยเปรียจตะกะฮับปะได้มากันสำนักปองออมมาขายตรำดักไอวันนั่งดักพรำรอยเตะมองโอ้ยทวายประกินปองอ้อยสำราเนื้อสดับทอปองนั่งนั่งออมมาขายดอลตะลับตะวิ่งปะเชียจนสลายกอดเจตพิโยนิโยนุคละดักโดงดักขนาวดักขนาวดักตะสอบตะลายละปืนช่างท่านนะดักเป็นเป็นเอาเตะนั่งเกดักนี่ดักนู่เอาเกิดเตะพรำรอยมาเป็นตะลับตะวิ่งเป็นตะแดงดอลจังทึกไปหาน้องชงอลน้องโจลถวายกลมสู่ปองปองเอาเจตกะฮับปัดดิมากันสำนักปองไอ้วันดักพรำรวยเตะมาประกันปองอ๋อแล้วเตวิ้งกิดดักปิ้งวิ้งเฮ้ยจองส่วนติดเจ้าบุกควัดมากันสำนักปองเกศลันเกศรบโบชีควัดจังเจ้าบุกควัดเตสับเซนเตนึกอะไรดูเตดูเตเมียนเกอันนั้นอ่ะโซเกศลันเกศโบชีควัดจังได้ที่ปองบ้านประปุทธานนนอยอันในซองเนี่ยเมียนเสถียรที่มนุษย์นี่เนี่ยเตยนาก็เกศลันเกศโบชีชินได้ชินในร้อนได้มันคาแต่มากันสำนักปองเตตื้อตีกันเราเกศลังเกโจจัดเกอันนัดเกอโซเกเลือกเกตมกลางเกตมลางโยเกตมลางสักเกโบเชียจินเนจินเนร้อนบานปองเลือกลางทัศโทไซเลนสัมปันเอายาสาวโพแกสัมมาเปตายางยางปะเตสังแกจะเตตัดถักตัดเทปโปชิตาอันในซองเนี่ยเมียนสเทียนเมียนซาลิโกปรปะเตนาสกนาขาดนามิกุมนากลายนาตายแต่เมียนเกศลังเกโจจัดเกอันนัดเกอโซเลือกตมกลางตมลางโยตมลางสักเตยนาโจกใจยนองเตยนาสกไอนองไงจังหาไอมนุษย์ได้เมียนสเทียนแต่ในสกนาขาดนาปะเตนาก็สกได้ในอันนี้สองเนี่ยเมนต์เทียเต้แจ่จังเนี่ยเมนต์เทียเตอร์นาประสบอะไรกี่เมนต์เทียถูกบอลดำปูนี่ต่อเติมมกตีดเอาโดยฉะนั้นหนึ่งตัวบานสิกระได้สกจำร้องจำรานยมเยตังอ้อคะแนนหนึ่งบานตัวพอหนึ่งไอ้บานสกบานจำรานโดยคะแนนการบิดทีนี่กลายปิดลองสเปนเคยเมนดักทาจำรานไปจนจูนยมลุกเยียบบาสิกาสาวจามไอ้มวยนาเต้ยมนึงไงไอ้จำรานในบานมารวยซาไม่มารวยสายมบานแวงต่อตึงมุกมนุษย์ยืงนะโยมบะเมียนกรรมเปียปีมนเมามนุษย์นั่งเพื่ออายุไหลดอลเปียอายุกรรมเปียไปเตยสลับกิจอดรวยอัตมาทรวดเตยบอลกระทันมวยเมียนมาจากกระทันนู้อัดเห็นโจลขนมปะเฮได้กอดทากอดเนยขมัยเนี่ยกอดตอนเพื่อกระทันได้กอดคลายสลับป้ากอดจองรู้ให้บานแวงจำมาพัยสามสิบชั่งน้ำที่จำกอดเพื่อกระทันบานกอดทานจังหายกอดเจนมากรู้ธนาจราจ่อสลับมนกี่ตังไอ้จังบันทับไปชีวิตเราสลับเพราะไหนไอ้เชี่ยตนาก็เป็นมันรวยให้มวยเตี้ยลูกยีนึกไอ้ปิงเนาะ
รียไซกิตยทางไงทั้งเรียไซทะเลช่างอันมันเห็นไตกระทันนี่คลายกลุ่มถนัดจะดาจอสลับนะเฮ้ยกิตไตรอนให้กดมันไตได้ไงนั่งมันไตได้ดับปากอีนสำรำนั่งเตียสลับตะเก็บบากลานน็อตบาดเจ็บกูเวียบบกโจลขนองเตียน้องเต๋อบกควันสลับตอขนองเตียเฮ้ยวิตไตน้ำเต๋อวิมรอกดไอ้นั่งตัวละเขินยี่นี่อาลานนั่งบาดเจ็บกูน้องบานทาชีบตรสลับเวียนจังเชียมใสสบายหายอันนั่งกำเปียปีมนเมาไอ้เนี่ยคลาสลับโดยกลัวทอมมาชีดเนี่ยคลาติดสลับโดยซาจึงงื้อโดยซาอัดใบเนี่ยคลาอายุจ้าบานสลับเนี่ยคลาเขมงบานสลับเกฮาวทาสลับกาละเมรณะสลับตรำตรายตามคาลอากาละเมรณะสลับนั่งไอ้ก็มันตรำตรายตามกาลอายุมันตอนตรายสลับพังสลับตั้งเขมงตั้งสไดนะโลกรวมสิกได้สลับตั้งอัฐเมียนบุญบานเชี่ยมนุษย์เจตสลับเติมมาปีหายบุญหายตีมุ้ยเกฮาวทาอายุขยะเมรณะเบอร์อายุให้มันรู้ได้ปีพรวมมนุษย์ยังบานตะลึงมารอยตั้งกุยนั่งไอ้มันอาจตามรอยได้ไอ้จังตะลึงปีมารอยให้ดาวเตยสลับอันนั้นไปซ้อมตามวัยได้ปันตีปีกิฮาธากรรมมาขยะมารณะสลับได้ออกบอลอาสลับได้ออกบอลนั่งกิอาจุยบ้านปีพรวมมนุษย์รู้นั่งอาศัยเมียนบอลพองต่อออกบอลสลับเนี่ยสลับได้ซาออกบอลโยมเย็ดจะนำเจเนี่ยคลากรยัยธาก้มตะกัดก้มตะควงเมื่อตาทาเอาตะรอนลอยไอเมียนใจบายเมียนหอบเตยทางสกทางซัวหนึ่งนั่งไงเอาเดี๋ยวไปเมียนลอยใจบายหอบเตยไปสกไปซัวเป็นตะเปียนให้บักตะรอไอขวบละเรื่องบอลเตียนในเตยเอาเดี๋ยวไปเมียนลอยใจเมียนบายหอบเตยสกก็ปั่นไตเนี่ยสลับอายุมาเพย์สามสายหาสับล้อนนู่นนั่นน้องสตอกบายอ่ะสตอกลอยอ่ะสลับจอนลอยมากระโนกเมียนเลยติงลานห้อยสลับเมียนเตยห้อยสลับทุบเตยทำไมเอาจะลานห้อยสลับลอยนั่งเมียนมาสุนทักเมียนต่างเล็บเมียนต่างยุสะที่ท้องเฮ้ยตำลางเล็บลางยุบานตอนบานกระลักไข่ต้องสลับก็เมียนเนาะเลยหนึ่งเมียนใจแล้วดอดดักตึกเป็ดสกปฏิกิปฏิไอเนี่ยนะกรณ์นัดไล่ตีเป็ดมายุบปีใบร้อยดอลลาร์ก็สกจัดเฮ้ยเลยหนึ่งเมียนมากระโน่แล้วสลับตั้งมาเพย์สามสายเจ้าเลยเจ้ากะเนาะอันนั้นก็มาเป็นเกรงท้าเอาแต่เมียนบายเมียนลอยใจแข็งสกไอหน้าเปลี่ยนไงแต่เราไม่ก็สลับได้ถ้ากล่อมเพลย์เลยกะตรอบสมบัติเนื้อเมียนก็ได้กับปนระเบอบบนตรอตรงชีวิตสลับเจ้าลอยนั่งบ้านเชียขนองศาสนานี่เอามนุษย์ยังเพื่อสิกได้ละอ้อสำหรับตรอตรงชีวิตพ้องตอดเมียนสิกได้ละอ้อมีมันรู้เต็ดดำดำเชื่อมันดักจีมันไทยต้อมกำอังแต่ใดเพื่อไปอาจสลับแต่ได้จังไฮเวียนแมนท่าสลับได้ซาแต่ใดสลับได้ซาแต่ตึกสลับได้ซากำได้ก็เมียนได้ซาชอลก็เมียนได้ซาไว้มาเบียดเบียนก็เมียนจังชีวิตมนุษย์ยังบ้าสลับได้ซาอ้อบ้ายังเราบายมาปะแทนบ้าสลับได้ซาจึงงื้อยังត្រូវរត់ឆ្នាំហើយបើសិនជាស្លាប់ដោយសារលេបឆ្នាំខុសអានឹងយើងត្រូវគោរពវេជ្ជបញ្ជាហើយបើស្លាប់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍យើងត្រូវប្រុងប្រយ័ត្នហើយចាំបើស្លាប់ដោយសារអស់បន់យើងត្រូវបញ្ចូលបន់នៅថែមកុំឲ្យឆាប់អស់បន់ហើយបញ្ចូលបន់នៅថែមនឹងអាម៉េចគឺធ្វើបន់ចម្រើនបញ្ជននឹងបញ្ចូលបន់នឹងគាត់កុំឲ្យគាត់ឆាប់អស់នឹងឯងនាងសេរនីអាយុ18ឆ្នាំកើតឡើងមកជាបតិចផ្ដាសាមើលងាយយាយតាសត្វឆោតតែជឿស្អីបនបាបនរកប្រែតទេវតាអីវាគ្មានទេនាងនឹងតែប្របីនៃវប្បធម៌ជាតិសាសខ្លួនឯងក៏អត់ចេះដែរម្លោះហើយសំគាល់តែខ្លួនឯងនឹងជាអ្នកចេះជាអ្នកដឹងត្រឹមត្រូវជាងគេម្លោះហើយស្ដីឲ្យទាំងម្ដាយខ្លួនឯងទៅទៀតថ្ងៃមួយនាងដើរចូលទៅក្នុងវត្តចំថ្ងៃឧបោសថស្រាប់តែយាយយាយគាត់ហៅថាណែចៅអើយមកនេះមករៀបចំភេសជ្ជៈប្រគេនប្រសងលោកធ្វើបោសុតធ្វើបន់ធ្វើទៀនគេណាចៅស្រាប់តែងាកមកស្ដីឲ្យតែហ្មងវាហួសពេលហើយវាហួសសម័យហើយវាចាស់កម្រិលពេកហើយយាយឯងអស់ហ្នឹងឆោតនៅជឿស្អីមានទេវតាមានរូបផែតអីទៀតម្ល៉េះហើយយាយឯងអស់ហ្នឹងនៅចាញ់បោកគេឆោតស្ដីឲ្យយាយយាយនឹងល្មមតែមកស្ពឹកមុខចាញ់ត្រឡប់ទៅផ្ទះទៅយាយយាយងាកមើលមុខគ្នាឯងហើយគេធ្វើបន់គេស្ដីឲ្យឯងហ្មងហើយគេអាយុតែ8 10អត់នឹងធ្វើម៉េចទេបធរគេស្ដាប់ច្បាប់គេមិនអាននឹងគេចេះចាំវិញណាមកក៏មិនមាត់នាងធ្វើដំណើរទៅដល់ផ្ទះនាងវិញបានពី3ថ្ងៃខ្យល់ក៏ស្លាប់ទៅទាំងក្មេងណែរឿងវានៅតែហ្នឹងកំថាតលចាស់ស្លាប់ក្មេងក៏ចេះស្លាប់ដែរណាតែអត់មានគុណធម៌ត្រទ្រង់ជីវិតគ្រោះថ្នាក់មើលមិនឃើញទេកុំប្រហែលហេះសោះអត់បានទេរឿងនេះលេងបាល់ថ្ងៃមិញយកស្លាប់ក៏មានដែរអាត្មាលោកជួបអស់ហើយពីថ្ងៃនៅលេងសើកកាប់ជាមួយគ្នាយប់កៀងបេះដូងស្លាប់ខ្យល់ក៏ស្លាប់ក៏តែមានដែរបើដូច្នេះហើយនាងនឹងខ្យល់ក៏ស្លាប់ហើយស្រាប់តែវាអត់មានបុណ្យអីសោះអស់អង្គគេយាយតាធ្លាប់ធ្វើសើធ្វើទៀនស្លាប់មកកើតជាមនុស្សវិញកើតជាទេវតាហើយនាងនឹងវាអត់មានពូជបុណ្យនាំមកកើតជាមនុស្សស្លាប់ទៅទៅកើតជាប្រែតកលែងព្រៃគេចោលខ្មោចហើយនាងនៅនឹងលូនលិតខ្ទុះឈាមកំរងសាកសពជាកំណើតមួយដែលហៅថាកំណើតព្រលឹងរឿងនេះមាននៅក្នុងបត្រៃបិដកភាគ56ដល់ពេលមួយនោះនាងសេរនីនេះណាញោមស្រាប់តែ3 4ឆ្នាំក្រោយមកតាតាអ្នកស្រុកនាងរស់ស៊ីលក់ដូរបរទេសដឹកអីអីដើរលក់ទៅយកតាណាក៏ដេកតាហ្នឹងដល់ពេលកលែងព្រៃហ្នឹង
วิลังงีตัดดอกหัดเต้ชกสมราในตนังปลุกปลุกเกี่ยทำมองขมเอาเจนดาวโรสีเนียงนั้นชีกำนัดปลังชีอาทิสมิญนักกายมีรูปกายมันประกอบทราบแต่เจนมาดาวโรสีก็เลยเคยตาตานั่งสกอลฮะตาตานี่เนี่ยสกปรุงอยู่มวยไอ้ได้ไอ้เมื่อกอดเคยปนกอดเมื่อไอ้ยอดเคยปลุกไอ้เมียนมนุษย์ไอ้ชีกำนัดมวยได้กำนัดปลังในเลือดใดนี่มาละหายกอดกอนักท่าจงไอ้เคยต่อแต่นี่มันไอ้เคยในสระนี่มันได้เคยพนักสอบเลี้ยมตาตาเราพญาเอากระย่างนะขมอดปรีไปซาจองลองตลาดขยมแม่นเนี่ยบางเนียงนังท่าลูกตาขยมชมัวเซรินีนักสอบพงจมวยลูกตาได้ลูกตาเมนจำเต้ตาโน้กวันนักเคยอ้าจ่าเซรินีสลับมาใบบุญชนะไหมไว้จ่าไอ้ตะการเลยนะถ้าขยมการมาจีบแปรดองตกลมบะจีบกำนัดอติสเมนกายเมียนรูปเรียงกายมันประกอบจีกำนัดเป็นลังในเลดใดนี่ได้รู้ในขนมปรีกลายเป็นเจ้าขมเอาดาลึกตุเชียมกำรงสะสอบหมดหมดในตีนี้ขยมกำซอดลำบากนะโลกตาขยมเมียนกำมันนายตึกสอบบานจอมไม้ขยมกอดสอบตกยังนาเฮยตาตาทันเนียงมาดายระบอนเนียงสอบสบายทอมมาดาเต้ปนกอดจ่าเจรีเฮยโลกตาขยมทรงประดำปรับไม้ขยมพองขยมกอบมีบุญแสนกะหับปนักกรมเกรกลายขยมเดเอากอดกายเมียนุมาใบจีปีมวยจำไหนทวีบอลในขยมพองมวยจำไหนตกเอากอดชายเวียจ่อบากอดมันทวีบอลในขยมเตมันดังถักไข่ชนำนาขยมนังบานจับกับนาคาจิมลูกวิญลายประดามปนังบัดสมาลตัววิญบัดตาตานก็สมระในนังมายุกเตอไปเจสมระลุได้เคยปนัยฮาธรรมะมันรู้มันลุได้จำเมื่อไกลเมาตีตาตาสมระในนังลุมายุกเปิดล้างบ่อเตจันโฮหายตามเพลมาจานแค่จานทั้งไงมาดอนมกเตียเนียงนั้นชกอัตเตอร์รถตะปราบยัยทายยัยขยมจูบโกนยัยอ้ายยัยขยมจูบโกนยัยยัยยันนกกระปงแต่ชื่อได้ตะตัวพวยสางมังเงือบปางพวยดอยพวยขนาดไรฮะจูบโกนขยมนานาจูบโกนขยมนานาทะลุยัยยัยคะแนนนังการจีแปดปังหันรูปเรียงกายในเปรย์กิจเอาขมเอาจะนอคะแนนลำบากนะลุยยัยให้แนนเนียงพระดำทานเจเมียนเมียนนังบุญแสนกะหับปณะในกรมเกรกลายเนียงเดเอาเยี่ยนกายมาใบจีปีมาจำไหนเธอบ่อนไอเนียงมาจำไหนตกใจเนียงทับเบยเยี่ยมันช่วยเนียงเทมดังคายฉน้ำน้ำเนียงบานรวยปีกำนัดลงมาการชิมนุ่งเกเตเยี่ยลือแต่ปนังเตียนชนิดติจิตจะมองปังปังปังกายรวมมือกรมเกรนนั่งรอเคยบานแม่นรอเคยบานแม่นบนแซนกะหับปนะเป็นนโยมีมองคุยกันสนอกกนกระดามัดยมกนายกนกนจองมีนกนจองบานกนการล้างกนจองรู้กนจองมีนกนจองบานปนกนมันชื่อเรื่องบนซะกนมันบานทั่วกนละทอสำหรับชีวิตกนซะโดยฉะนั้นให้โดยดำดำเชื่อได้ชีอัดไทยตัวมันจังกนน้อยกนจองมีนกนจองบานปนกนอัดมีนเสกใดรออัดมีนกนละทอเคยเตะกนอัดบานใจตรอบสำบัดกนเตะกนสลับเตยตั้งขมิ้นเจ้าตรอบสำบัดจังอ่ะจังบะกนจองมีนจองบานบะกนมีนเสกใดละอคละกนหนึ่งบานซอกกนหนึ่งรู้บานใจตรอบนั่งอะไรกนซอมตรอบมากระนอตีบมพอดกนอัดบานใจสลับเตยเจ้าเตเต้เนี่ยอาตันนังได้หายสลับเลยสาอ๋อบ่นนั่งยมเบิกเนี่ยตรอบนั่งมีนถ้าปนสลับเจ้าตรอบนั่งบานไม้นั่งนัดท่านจังจำไม้ทั่วบ่นเอาก็ทั่วบ่นตื่นแต่เอาคนนั่งเตยคนนั่งก็รู้ปีกนาแปดนู้กาขนองสมบัติเตวิธิดาห่อมาปังหันครูนทวายกุมสมอคนไม้หอยเลียไม้ตัวเสาสมบัติตบขนองทานสู่เตยเรื่องราวนี้บัญชีเอาเคยทานแบบสั่งเชื่อมนุษย์มันเมียนสิกได้ละอ๋อมันเมียนบ่นในขนองครูนเตยอาจสลับเจ้าละยุชีวิตอาจสลับเจ้ารูปเรียงกายเตยขนองใบขมิ้นแต่นั่งเกธาสลับโดยสาอ๋อบ่นนะโยมให้มวยติดสลับโดยสาอ๋อแตงอายุแตงบ่นเกฮาธาอุปยะขยะมรณะสลับตำนาลคณีมวยติดอุปเชตกะกามุนีสลับโดยกรรมเปียโจรมากัดพัดหายเบิกกรรมเปียโจรมากัดพัดอันนั้นยืนทั่วปิธีบ่นนี้ก็รำลูรำเลียงกรรมเปียได้โดยเจ้าจ่าคลาเรียบจอมปูนพนมสัตว์เรียบจอมนอมคณีโสดทอเยเกเรียบจอมเอามาจ่าเตียนประเทศบ่นนั้นโจรเมานมัสการปรตนาไตรหายโจรมาตัวโยไตรสารณะกุมทวายครูนเจียวบาสอทวายครูนเจียวบาสิกาสดับโลกจำเริญแปรปรัดมาหล่อหายคือทาเอาคลายครูนจีโกนสักเปรียจีโกนใจเปรียเพื่อเอาหนึ่งหนึ่งไอ้อะมนุขมอยปีได้ไปจองจองกรรมจองปีจีมวยนั่งเวดูจัดเวลยอเตอร์ไปตกไอ้มนุนั่งรู้อายุบานแวนเจบานเจเกจองจำรานไปจนเกเอาลูกเย่นั่งเมาตัวไตรสารณะกุมตัวซาลจีโกนใจเปรียหายสับเปรียปรัดเตอร์นั่งตามแบบศาสนาไปปลุกอามนุขมอยเปรียสัตเทศนาได้ยืนทรมเมียนบาปกรรมจมูกได้กิจจองเปียจมูกยืนกิเคยยืนคลายจีโกนใจเปรียยังกิโดชักนะโดยที่อายุวัฒนะกุมารการล้างตุ่มเนยทาผมเปล่าไงเทียบเตาสลับอ่ะปกเพยนะคลายโกนสลับ
ไอ้สัวตะบ่อฮารอมมาชูบายเทือมักตะบ่อจีบัวมาทะยังมันดังที่ตะสัวเปรียดเต๋อบ้านมาสัวประพุทธองค์ท่านนิมนต์ประซองจำรานเปรียประดับเต๋อเอาไอ้นิมนต์ประซองจำรานเปรียประดับผมเปิลยุบกรุบผมเปิลไงปองยิงมาสระแต่อะมนุษย์นึงเวียปรองมาโยโกนนึงแม่นนะโยมเวียกะเลยเคยประพุทธทอประซองเวียกะเลยเคยประซองเคยประพุทธให้นึกท่าอ้ายเวียสารเตี๊ยบเจงเกมันเนียนฮอไปเลยเกย์ฮอยเกย์คลายจีโกนจันเปรียดต้องเอาเกย์รัวเจ้ายังแรงเบียดเบียนเกย์เกย์ดูจัดแรงย่อชีวิตโกนนั้นเกย์ตลอดตัววิ่งโกนนั้นท่าผมเปล่าไงสลับซ้ออะไรอายุบ้านมารอยมาเพย์นอนยมเมื่อไหร่นะมาปีอามนุษย์มวยจำนวนได้จองเปลี่ยนยังเกย์ดูจัดคราวไปยังคลายเชียวบาสอบาสิกานั่งฮะเมียนปุ่มมาปีเนี่ยเตี้ยนน้องมาเนี่ยน้องเกย์เมียนสารพรำจำสารพรำใบมาเนี่ยมันได้เมียนสารซ้อไอ้เนี่ยมันได้เมียนสารลังเมียนกรรมเปียจมวยอามนุษย์ได้เวทเตอมาโย่ให้เบอร์อามนุษย์นั่งมาโย่คือจะบัดกอโย่ยังบานตรำแต่เคยหางทาดูเชียมนุษย์นั่งชอลกอหรือกบแกงแบดงสลับเองจังเติ้งเฮ้ดูใช่ไหมเป็นอามนุษย์นั่งมาโย่ไปจอมทั้งไงได้ปุ่มมาเนี่ยเมียนสารนั่งมาเล่นได้ละปุ่มมานั่งไปมาเล่นมาเด็กนั่งเตียนั่งกรุบปมเปิลไงออกเตือนนะนึกแต่โซทอนั่งเลยมนุษย์นี่มันโจจะทอไอ้มาโซดาเดชีพมเห็นดังปุ่มมาแล้วเชียร์ตรอมสุดดับเลยสุดดับประหดดอกปมเปิลไงปุ่มมานึกกุเลียเชงตลอดตัวเองอ่ะมนุษย์นึกว่ามันเห็นโจเตียนั่งเป็นแต่ปูนทางกลางโลกมือเจาะมือหลังไอ้เมียนโจเลยก่อนนุ่มเมียนสั่งไอ้เมื่อบาร์ไม่เตียบเชิงก่อนนุ่มมันเห็นโจดอกละทั้งไงที่ปมเปิลบอกนุ่มเชงตัวบัตเตอร์สับแต่อ่ะมนุษย์โจเตอร์นี่มันได้เคยพนักสระบอกนุ่มสัวทนายเตือนนะทายยิงมาโยชีวิตในไอ้ได้สักกรรมเปียชิมุยเคลียเปียไตตะมาอะไรยังเตรียมมาโยชีวิตในไอ้ยังมาจำผมเปล่าไงฮะปันปุ่มมาในไอ้เป็นเมียนซาลเมียนสารณะกุมเนินนั่งยังมันเห็นโจ้อะไรกิตาบัตให้ยังมาจับบัตรก็โยนในไอ้ไงบอกนุ่มทางก้มไอ้ก้มโยชีวิตขยมไอ้ขยมก็เมียนซาลเมียนสารณะกุมได้เฮ้ในไอ้มันได้เมียนได้ขยมเมียนนะขยมเมียนสารณะกุมจะมายิ้มสดได้สักปดแทงสารนังกิชามิทอมแทงสารนังกิชามิซองแทงสารนังกิชามิเจียยุ่มมันปุ่มมาโซดัดเจียมาตัดเจ้าบ้านวันอ่ะมนุษย์เบี้ยกัดเคยลือท่าก่อนนั่งแจ่มแมนปลุกเปี้ยนั่งเมียนในตะขยมสมดอนเลยปุ่นปะทอปะซองจิตติปังตีระลึกเนาะบ่ายจังเกย์โกนจากเปรียดได้เกย์ดอนเลยปุ่นปะทอปะซองได้จังคอมเบียดเบียนเกย์เกย์โกนจากเปรียดได้ตกไอเกย์รัวเจาะก็ตลอดตัววิ่งเตอร์เกย์ดูจับจังแฟร์บ่ร้อนนู้รัวนักเคยตาอันอย่างรัวนี่ได้สาเปี้ยใบหมัดนองแล้วทำไมอันตรายกิจวัตรก่อโย่ฝั่งหาวยะชอลกอมดังแกงแบดงดังได้ไปยังมือภายในซอกโน่นะอ่ะมนุษย์มาเยอะคือจังจังอันได้สาปิใบหมัดนังรู้จับยังไงนังเธออันโยปิใบหมัดนังจิตีปังแมนทวายครูนเชียวบาสาอุบาสิกาปิงเซตมรองแย่ให้มวยเทียนยิปไออิมปีจับปูเตอร์เตอร์สลกมเตอร์ปิคเมงตัวจ้าให้ดาราเตอร์ให้กอดมันเห็นโจววัดเตอร์แบบคลายสาบมนคุมกอดให้เคยตาตาใหญ่เตอร์วัดเก็บบัวเตอร์กอดมันเตอร์กอดเดือยเกย์โอ้ปวดแถวทำนังชาไม่โอ้ปวดแถวทำนังชาไม่ก็เดือยเกย์ยังมันมอดเลยจะแต่เดือยเกย์สาปติจับจอมปูมวยนุเวเมนสเตปัญญาได้มนุษย์ยังจะหาทันเนี่ยเกลียดตะสดปลายมนกรมรอจับปูนั่งปูนั่งเวมใช้สลับวิบากเปลี่ยนดังจับตานั่งเวนักทับตาในโคจะมาชีบัดเธอเธอตะบาดเกจะนักตอนนั่งมันโรบอทโรบอทอันตะดาวตานั่งมองมั้งดังจับตานั่งมองตานั่งมือตะมนกรมก็สดมันปะแก่ซะรถมาสันทุ่งเงี้ยคล้อยเล่นปูนั่งไปพัดไก่จังไอปีน้ามันเพย์บดดอกไก่มันต้อนปอบอะไรจังกวาดมัดตะไปเลื่อนล่างเลื่อนล่างปูนั่งก็ไปเลื่อนล่างตามได้รถเราหดบ่ต้นเชียงรถแรงรถจะปุบดำทมอโดนพรุ่งกวาดเงี้ยกวาดงะกวาดหลอดหมอดกวาดเงี้ยมากวาดทาปุ๊บแทงสนั่งกระชามีอันนี้กวาดเดือกเองน้องไปเงี้ยจะหยาบเดือกเองน้องสำหรับแต่ปูไปต้นเงาะฮะกวาดนิดนอนในปุ๊บปุ๊บจิตติปังได้จังโกนใจเปรียดได้เบื่อจังก้มเบียดเบียนกวาดตกไอ้กวาดรู้เจ้าเชี่ยไก่มันนี่ใบครอบให้ปูนั่งตลอดตัววิ่งได้ตานั่งก้อยตั้งหอกกันไก่มันนี่อันไอ้จะพลอดหมดรอดองไปเตยนายในเชียงไงนั่งมาพลอดหมดจอมพลอดนั่งไงไอ้จะไปพลอดหมดโดยอย่างบนมันอายุใครจังนักเคยท่าอาดอยสาปีนั่งอันยูเรียนเมียนจีบันไทยมาโดยชนะจับปีไงนั่งตื้ออันทวายโคลนเชียวบาสองเกดได้พี่อันเล็กตั้งนั่งหายเกดโดจีบันจังเมียนในท่าเกดโดจักอะมนุษย์สัตว์เพศขมเอาเปลี่ยนนาได้ไปจองกรรมจองเปลี่ยนจมูกยืงเกลแลนโยบิดเบียนยืงดอยสาเคินยืงทวายโคลนจิตใจสารณะกลุ่มนี้ทวายโคลนเชียวบาสาวบาสิกานี่แต่นังกาเปลี่ยนมาเชียวบายสลับมวยหางตาอุปเชตกะกรรมมุนีนะเฮ้ยอันนั้นสลับดอยสากรรมเปลี่ยนมากัดกระดักยืงบานเถื่อกัดนังไงจังไปหายจะเกิดโดนจัดหายเบื่อสลับดอยสาอ๋อบอลนังบานจะยืงเถื่อบอลปะไทเมียนนิมนต์ปะซองจมเดินเปรียบรัดปะเกินจิงฮันไอซอกแบบยังยืงปะไทบอลปะไทมายุชีวิตยืงได้บานโลกธาชีวิตตะมหากชีวิตตะมหากรรมเนื้อตรองดักบอสบอกสลอยตึก
ให้อายุวัฒนะก็จะอายุวัฒนะกรรมเนื้อตรองยืงบานิมนต์ประซองจำรานเปรอะประดับในตัวไตรสารณกุมอนุปตินะก็จะอนุปตินะกรรมเนื้อตรองยืงทวีชิงหันประเกณฑ์ประซองชูนเยตาเอาที่บริพกปราประเอาชีวิตเกรู้น้อมเอาชีวิตยืงเนี่ยมาจากเต็มนั่งวิรู้ผู้ยืงใจเอาที่รู้จังบานยืงในแบบบานบ่นมารู้บานอยู่ได้ใช่ให้มายางติดโกนเจ้าไตรทวีความสบายกิจธรรมนุชะอายุบานแหวนต่อแต่เมียนสบายนั่งเองประพฤติในทวารปรามยางตีมวยสบายยาการีกอดจะให้ทวีกอดสบายเอาชราเข้ามากอดการยมตะการตุกอายุอัดแวงเนี่ยแต่ยมประยมอะไรเงี้ยเต็มไปชุดตุกไอ้เฮาแต่มันขอบเลยจังโกนจ้าไอ้กอดสบายไอ้ชราตีปีสบายเย่มาตั้งเชียร์เนี่ยเต้ไอ้ดังประมาณกาสบายกอดชนะนั่งไอ้กรมโอกอดตะรวงกันเตรมยมวยขมเองไอ้ปีใบบัดเลียนดาอายุใครแล้วไอ้เราชนะไอ้กอดสบายตามแบบกอดตุกสกัดกาสบายสบายตามขมเองสบายตามจ้าสบายขมเองขมเองสบายทองบ้าสบายจ้าจ้าสบายถือบอลสบายขมเองขมเองสบายสกอว่าจ้าสบายจ้าจ้าสบายนั่งทอนั่งอานั่งไงจังไอ้กอดสบายดักนอมกอดไอ้ตัววัดตัววาถือบอลถือเตียนโอ้ยกอดเคยบานตะจุบมัดแพะมัสรีขี้กอดกอดสบายอ่ะจังนะไอ้ตีใบพระนาตะโพชีประยัดจำเนียฮาระบอกคลาบิลอบจำงือเวปักปอดอกกระเปียดอกผัวเวียนเวียนจิตปลจิตไอ้ตื้อคือโลกกระเปียกอดเบกซอยทำไมกอดเวปักอ่อนหอยยมยมเล็บยมยมเล็บไกลโดยจอมจังแต่ตั้งคอพลับเลียนแพร่ๆโดยตะแกรงนองรุ่งอ่ะสายยุคไคลมนจ่ะบดอชนะไอ้ประยัดจำเนียฮานั่งไอ้แมนเตนจมวยกอดจ่ะไอ้ตีบุญแกหาถักกาลาจาไรไอ้กอดสกอลกาดได้ชงก้อยโดยขบวนเป็ดกิตาหักปรางอ่ะไหลเบกกอดหนึ่งเงือบรุดมันไอ้ที่ปันเบกกอดเงือบได้ยุ้ยโกนใช้ช่วยเลือกช่วยเคลียกอดพองกำอ้อยเด็กๆหลอดมาขายมันตอนลายมันดอกอายุอดแบงเลยไอ้ช่างเอากอดสมรู้ไอ้ระยะบอดแต่งปูนไอ้จำนายทอตีพรำหาถ้าพรมมาจ่าไรประพฤติในพรมมาจ่าระยะทอคือเปลี่ยนกอดเอาตึกสั่งเอาตึกบนเอาตึกเตียนเกย์จ่อให้เบกกอดเตือนมันรุดดักจูนกอดพองหรือก้อนหนิมุนปะซองหนิมุนไอ้มาไอ้กอดบานทัวบอลทัวเตียนระซาสั่งพรำจำสั่งปมใบนอนไอ้กอดบานอายุแบงตามใบประพฤติศาสนาไอ้ช่างแต่นางหาจำรานประจนยมนะคนชายพิบานผมเป็นหาคนนะบานเฟยจำรานประจนจูนยมคนชายนุชมัวถ้าคนเมียนทอกัดติยูเตือนนะก็สอกเตือนนะก็สบายเมียนโคนก็โคนละอ้อเมียนมัดแพะก็มัดละอ้อเกศลังเกโจจัดซ่อมโดยเปียทายโยเมียตรังเปตรังเวียมมาเจ้าแถมเมียนนาเปาสเตตีเวียเปนังตะแกฉันเตเมียตาไปเตปรังนารังนเรจุนประไทรนะดังคนเมียดาใบดาวตุนุปมรองช่องพระดาวโดยทอกัดติยูปนะบกโกนั่งเตือนตีกลายนะเกศลังเกโจจัดอนัตอาโซเลิกตำการตำลังโยสักจูบแต่นังเปรี้ยประเทศแต่นังทอดจูบแต่เนี่ยล้อจูบแต่สอบบล้อบะเมียนโกนสัตตะโกนล้อบะเมียนจ้าวสัตตะจ้าวล้อบะเมียนมัดแพะสัตตะมโนล้อสัตตะสอบบล้อนังอานิสองโกนโกนเก็บบานสมขมาตุไม่เอเกย์ไอ้ขมาจอบกามจอบปีไอ้เก็บผมเป็นกระตับตะกัจจะบอกเก๋คลายจีโกนล้อไฮนังบานสกจำรานไอ้ลูกยี่สมไอเตวดาวัฏสารสัตช่วยแทสาคาเปลูกยี่รู้ในบานแวงช่างไงเมียนประหยัดดอกจีดดอกศาสนาเตวดามกไปช่วยแทสารู้ในบานខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា នាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា